কে? রাখো না। না, আমি বড়। আচ্ছা, তে মারি দেও, মারি দেও, বড় দে মারি দেও। আচ্ছা, বড়, না, না, শোনা, বুঝতে লাগবে না। এ বেটি, হঠাৎ হঠাৎ কেন? আচ্ছা, মারি। আচ্ছা, তোরে দুধ ভাত। না, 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 আচ্ছা, আচ্ছা, আব্বা, কি করে দিলে ভাই? এই, খাড়া, খাড়া, খাড়া। ফসাদ করায়, কে আগে আর কে করে নাই নি। কেউ আগেও কাম নাই, কেউ করেও কাম নাই। আবার পয়লা থাকি শুরু। বাবায় আবার মারলাম। মাই গো, কেনেতে? এখন আম্মায় আগে মারবা। তুমি পয়লা মারছো, তুমি শেষ অই গেছো, এখন আম্মায় আগে মারবা। তোর মার মাথা ঘুরা, পড়ি যিবা। না, আম্মায় মারবা। এ রে, তুমি আগে মারছো, অখন আমি পয়লা মারমু, ও কিসারে মারো কিতার লাগি? কিতা অইছে তোমার? ঠিক আছে গো, মারো। আচ্ছা গো, লইয়া মারো, উবা দে আমাকে। বাউ, বাউ, দাগ দিয়া নেই, হেসে দাগ। তাই সবটা পণ্ডিতি করে। আচ্ছা, ইগুরে বড় বইন বানাইছে কে? আচ্ছা, উবা দে, আল্লাহ বানাইছে, আল্লাহ বানাইছে। আচ্ছা, উবা দে। কিন্তু এখন আমি মারি। আচ্ছা, দেখিও, দেখিও, মারো। বিসমিল্লাহ। দেখো, দেখো, দেখো। ঠিক আছে, বাবা। তুমি পারলা না, তুমি দিলা, পারলা, পারলা, তুমি লাগাই দাও। আমি পারলাম না। মাতিও না, তুমি বেড়া লাগাইছো। আচ্ছা। মারো। আচ্ছা, মারি। ইটা করে কিতা? আচ্ছা, মারলাম, মারলাম, মারলাম। মার, মার, মানে খালাইবো। শেষ, শেষ। টা, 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 বুঝে গেছি, বুঝে গেছি। ও ভাই, দি মারতাম নি, এসে আরো লাগাই দিবে। ও ভাই, দি মারতে, ই ভাই, দি কিতা? ও ভাই, দিবে। ও ভাই, দি মার। ও ভাই, মার। আমি ও ভাই মার। ও ভাই, দি। ও ভাই, দি। ও ভাই, দি। ও ভাই, দি। তোরা কইছ ও ভাই। ও ভাই। তাই দিবে এখন। না, না, না। উঠে না কেন, তাই না। চাপ, বাস, আমার চাপলাম, বাস, দেখো। ইতা করলে না নি, আমি যাইমুগি, খেলতাম নায়। মার, হিংসুক নি। যাও, যাও, এই যে, এই যে, পারবো, এই যে, এই যে, এই যে, পারবো, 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 না, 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 ওই ডাক্তার, ডাক্তার, না, তুমি শেষ, ও বাবা, তুমি ডাক্তার দিছো। দাও, দাও। এই তো কিতা তে? না, ডাক্তার। আমি খেলার মাঝে পারমু, পারমু, পারমু। না, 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 ওই তো না, ওই তো না। তুমি ডাক্তার দিছো, তুমি তো ওর না পার। ও দেখা নি কিতা করে। ও কিতা করলে তে বেটি? ফট করি তোর আত উঠি যায় কেনে গো? আমার কুত্তি ধরার কুত্তি। এই কি আল্লাহ, তোর মারে কই রাখলে তে? ইটা পারে না। এই, তোরে বাইরে দিমু, আর মারলে, আমি আগে কইছি খেলতাম না, তোমার ফুরি আমার খালি হিংসা করে। আমি ওখানে ইচ্ছা করিনি, তুমি তো খালি কইছো, "অইছে, অইছে, পারবো, পারবো।" আমি বেশি উত্তেজিত অই গেছিলাম, এর লাগি কইছো, "পারমু, পারমু।" তো তুমি তাই ইচ্ছা করি শেষ করছো না নি? ও, শুনা রে, না, ইটা হতো না, বাদ দিলা, বড় বোন, বুঝছো? এই, তুই আগে খেলার নিয়ম হিক, বাদে আমরার লগে খেলাত আইস। দুধ ভাত, ওর দুধ ভাত কুনানোর। তোরে এমনে আমি খেলাত রাখতে চাই না। এরপর আম্মা আব্বায় তোরে রাখইন। এখন যদি 19-20 করবে না, তো দড়ি উড়িলিম। রাখো, রাখো, রাখো। বাদ দাও, ফসাদ দরকার না। দাও, গুটি বাবা, দাও। ও, তুমি খালি যাইতা, আমি খেলছি না, আপু। দাও, তুই বাবা, আমি জিতি যাইরাম দেখি, আচ্ছা, না, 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 হিংসা না, বাবা, বাবা দিলাম, খাটাও। তুমিও খাটাও, তুমিও খাটাও, তুমিও খাটাও। বাবা, বাজারো যাইতাম কি? বাবা, একখান খেলিলে। ও, তে আমার অইয়া খেলবা। ওই, ওই, তোমার আর আরি গেলে আমি খেলমু। আচ্ছা। তুমিও তোমার ফুরির লগে প্রতিদিন নিছো নি? এখন আমি খেলতাম। আচ্ছা, আচ্ছা, না, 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 না। তোর বাপে একদম খেলাইয়া যাক, কি বাজারো যাইতারা গো, ভাই। না, না, ওই যে আমার হইছে, আমার। আচ্ছা, মাইর করিও না তোমরা। মাইর করিও না, মাইর করিও না। এই, এই, এই। মাইর করিও না বে। এই, আচ্ছা, খাটাও, খাটাও। আচ্ছা। দাগো, ইতা কোন জাতি? চিৎকার, চিৎকার। খাটাও, খাটাও, চিৎকার না, খাটাও, চিৎকার না। তুমি টিপ মারি মারলা এখানে। বিসমিল্লাহ, খাটাও। কুট, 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 কুট। এই, অনুবা। মাই, মাই, এ? এখনে দেখি সালমান খান অইয়া কুয়াই রওয়ানা। যেছা খানো যাই, তোমার সমস্যা কিতা? অখান কও। আমার সমস্যা যেছা তো। এই, তুই আমার ময়নারে কিতা কইছস? তোর ময়না মানে? তোর ময়না কিগু রে? ওই, তোর ময়না কিগু? কেনে? তুই জানোস না নি? এই, তুই আমার বুসরারে কিতা কইছস? ছি, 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 ছি। হ্যাঁ? তাই তোরে মুখ ভরিয়া দাদা ডাকে। তুই কুন নজর দিলে কিলা? আমারে তো তাই ভাই ডাকে। এই, ভাই আর দাদার মাঝে পার্থক্য কিতা? আমি তো কুনতা বুঝলাম না। তোরে ভাই ডাকে, আমারে দাদা ডাকে, সমান কথা তো। এরে হুন, তাই আমারে সবতা কইছে। তুই বুলে কুন নজরে কুপ্রস্তাব দিছস। এখনো ঠিক অই যা, যুদি ঠিক না অস না নি, একেবারে চউখ তুলিয়া লই আইমু। আর নাম তো কমরুদ্দিন, ভাইঙ্গা রাখি দিমু কমর। যারে হিরণ মিয়া, চশমাখান লাগাইছিলাম, আবার খুলা লাগে। এরে হুন, তোর চেহারা বায় চাইছস, আর আমরার চেহারা বায় চা। নুরানি, নুরানি চেহারা। তোরে বুঝরায় বালা পারিতো। ইতা কিতা মগর মূল্য খাইছত নি, হে? মাগনা মাতর জাগা ইকানো নাই। আমার লগে পারা মারিস না। এই, হুন বে, যেত রকম ধরস না কেনে, কাক কুনুদিন ময়ূর অইতো পারতো না। ইখান তুই আমারে বুঝানি লাগতো না। এখন আমি আরেকখানো যাইতাম, আর নাইলে বউত কিছু আছিল আমার কাছে, তোরে হুনাইলাম নে, তোরে আমি সাফ সাফ কইরাম। আর বুসরার বায়দি তুই চাইবে না, বুসরা কিন্তু আমার। দরকার লাগে আমার সম্পত্তি যা আছে, কদলিসের তলে ধরি লিমু, তবু বুসরারে আমি নিমু। আসাইলি রে হিরণ মিয়া, আসাইলি। হুন, তোর সম্পত্তি আর কত? আমার পাঁচ ফুয়া বিদেশ, পাঁচ ফুয়ার যত ইনকাম আছে সব ধরি দিমু। তারপরেও তোরে বুসরারে দিতাম নায়, আমি নিমু। ই কিতা মাত? আমি কিতা, তুই কিতা পাগল অইছস নি কুনতা? খাইছস নি কুনতা দিন? আমি পাগল অইতে পারি না। এই, দরকার লাগলে পাঁচতলা বাড়ি করিয়া দিমু আমি। আমি দিমু পাঁচতলা, ছয়তলা করিয়া দিমু আমি। ও এক মাত মাতলে নি, তোর কিতা আছে? তোর ফুয়াইন্তর বাহাদুরি দেখাইলে, আমি আমারটা দি দেখাইমু। তুই যা, যা, কই যাইতে যা গি। এর লাগি তো কইরা। হুন, বুসরার মাত আমার সামনে আর মাত। তোরে ন কইছি, আর কুনু সময় বুসরার নাম তুলবি না। এ আফা, তুই ইরন দাদারে দেখছস নি বে? ইরন দাদারে আমি দেখছি না। বে, দেখো দিকে রে। আমি ইরন দাদারে তুকাইরাম বে, পাইয়ার না। তুই কমরুদ্দিন ভাইরে দেখছস নি? না। হ্যাঁ? না। তুই কেনে তুকাইরে? আমি কেনে কমর ভাইরে তুকাইরাম, ইখান আমি পরে কইরাম। তুই ইরন দাদারে কেনে তুকাইরে? আমি ইরন দাদারে কেনে তুকাইরাম, ইখান বাদে কইরাম। তুই আগে ক, তুই কিতার লাগি কমরুদ্দিনরে তুকাইরে? আল্লাহ মাবুদ, আমি কেনে তুকাইরাম? কমরুদ্দিন ভাইর কাছে নানি বালা বালা টেইলারর নাম্বার আছে। এখন আমি চাইছলাম আমার থ্রি পিস অগুন বানাইতাম, অউ যে তিন চাইরটা আলমারি থোয়া, ইগুন তো এখনো বানাইছি না। তো বালাটা টেইলার টাইন দিলে সুন্দর করি ডিজাইন দিলে বানাইয়া দিবো। ইতা যেছা বেছা টাইন দিলে তো সুন্দর করি বানায় না, ডিজাইন একটা দিলে বানায় রাখলাখান। আফা, তোর কথার মাঝে আমি কিলান সুন্দর গন্ধ পাইরাম। আস্তা গাঁওর যত টেইলার্স আছে, বেটিন্তর কারবারির যত জিনিসাইন আছে, সবতা তুই জানোস। আর সামান্য নাম্বারর লাগি তুই অউ কমরুদ্দিনরে তুকাইরে না নি? বেইমান নি? বুসরা, বেশি ফাকনামি করিস না। ফাকনামি বালা বালা কই। কিতা করবে? কিতা করবে? রাগ উঠাইরে নি, খাইতে নি রাস্তার মাঝে উড়া। জি, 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 আমি দেখছি কমরুদ্দিনরে, কইতাম না। কইলাস না বইন্যা, নাইলে ইরন দাদারে আমি দেখছি, কইতাম না। কইলা আফা। আর তো লেই লাগাইস না, লেই লাগানির সময় তুই যে তিন চামচ বলন। খ। আমার বেলা একটা ভালা মানুষ আছে। কথা জলদি ক। সুন্দর ফুয়া, বেশি সুন্দর ফুয়া। লাইলা, লাইলা, আন্দাজ। বেশি সুন্দর ফুয়া। ইয়া, না, বেশি সুন্দর নাই, আটুর বেশি পাঁচ। কস না, ইরন দাদারে কই দেখছস নি, ক। ছি, ছি, গো, চরিত্র তো বাদ, আমার বইন কইতে শরম লাগে। যে বেলে। কইছো। তুমি কমরুদ্দিনরে কেনে তুকাইরা আমি জানি না নি, কমরুদ্দিনর লগে মনে হয় তোমার প্রেম আছে। কিতা কইবি, গিয়া বুড়া বেটার লগে আমার কি আর প্রেম বে? অইছে, অইছে, বুড়া কে আর জোয়ান কে, ইতা আমি বালা করি বুঝিয়ার। এ রে, আমি বুঝিয়ার না নি, তুমি অউ কমরুদ্দিনর লগে মাতার বাদ থাকি, বেটা দেখি খালি জোয়ান বেটাইন্তর কাপড় ফিন্দে। এ রে হুনো, কমরুদ্দিন আমার লাগি পাগল নায়, কমরুদ্দিন তোমার লাগি পাগল, বুঝছো নি গো বুয়াই? আফা, ইখান তুই বুঝলি কিলান রে? আমি ইতা বউত আগ থাকিউ জানি, বউত আগ থাকিউ বুঝি। কমরুদ্দিনে আমরার বাড়িত কেনে, ইয়াল্লা, ইতা করে কেনে, খসলা খসলি করে কেনে রাস্তার মাঝে। ইয়া আল্লাহ, আল্লায় আনাইলা, তুই সালামতে পড়ি গেছে। ও ভাই। কিতা গো? তুমি নু বাজারো গেছলা, বাজার কই তোমার? বাজারো গেছলাম নায় নি। খালি ফাগলামি করি। তা বিরাট মাছ মাছ। বাজার কিতা ডেইলি আনা না। দেখা গাছ তো নেই। ইতা ফুরিন্তর গেছ থাকি বাঁচবার লাগি কইছি, বাজারো যাই। ছি, ছি, ছি। শেষ পর্যন্ত ফুরিন্তর লগে বেইমানি মাত মাতলায় নি। হায় রে হায়, পাগল বউ আমার। কুন্তা বুঝো না তুমি, হায় রে হায়। আর কুনদিন টানছি আমি ইতা আমারে কও চাই। একটু বেইমানি করলাম। খেলাত লাগছি বুঝো না নি? খেলাত লাগলে একটু টানশিয়ানগিরি দেখানি লাগে। অউ একটু টানশিয়ানগিরি দেখাইয়া বেইমানি মাতিয়া টান টান দে বুঝ দি আমি পড়লাম আর কি এখন খেলিয়া। তোমার বাজারো যাওয়াও লাগবো। বুসরায় কইছে ইলিশ খাইতো, আর সীমায় কইছে গরুর কইলজা খাইতো। ইয়ার, ই তো দেখিয়া দুইওগু পাগল অই গেছে। তে তো আমারে বাজারো যাইতোউ, যে কুনু উপায়, যে কুনু মতে। আর নাই উপায় নাই। দুইওগু একবারে আমারে খাই ফালাই দিবা, খাউ খাউ করিয়া। আমি জনে বাজারো কিলা যাইতাম, ইতা কিতা দি আনতাম? যাও, যাও, বাজারো যাও। ইতায় যখন কইছইন ইতা খাইতা, আনিয়া দেওয়াও লাগবো। তে আর কিতা করি? উপায় নাই, যাইতে অইবো। মখতসর না যেতা পারি অতা আনি নে। কিতা কিতা লাগবো তে? কিতা লাগবো? তোরা দুধ চিনি আনিলিও। দুধ চিনি। হায় রে হায়, পাগল ফুড়িন। দেখো চাই এবলা। কিতা লাগি রে বা সুতা। আমার এই দৌড়াইয়া মাথা ঘুরা। বেকার গিয়া আটকে আইছে। আমার সুজা কথা। বুশরা, তুমি কান খুলিয়া হুনো। কমরুদ্দিন তুমাতানর বাড়িত যাইতো পারতো নায়, নায়, নায়। আমার সাফ কথা, ইরন যুদি তুমাতানর বাড়িত যায়, তাইলে আমি বুঝমু তুমি খবর দিয়া নিরায়। ইটা কুন জাতর মাত? চউখ বার অই যার নু, একটু সুন্দর করি মাতো। জি না, সুন্দর লাগতো না। কমরুদ্দিন আর আমরার বাড়িত যাইতে পারতো নায়। বাড়িত কিতা আমার সিটে ঢুকাইতে পারতো না? আমার দোষ নি কেনে? তুমি কও চাইন। ই বেটায় গি কিতা করে? আব্বারে নানি আত করিয়া যায়গি। তো আমার তো ইকানো কিছু করার নাই। কারে কিতা বুঝাইরায়? হে? দাদারে আধা পড়াইরায় নি? বিনা হাওয়ায় গাছর পাতা কুনু সময় লড়ে না। বাদে কিতা অইবো জানো নি? পাওর রক্ত মাথাত উঠবো। কমরুদ্দিন আর সব দায়ভার তুমাতানর উপরে চাপাইমু, মনো রাখিও। উলির মাত নি। মারবায় তুমি আর দায়ভার আমরার কিতার লাগি? তুমি মারবায়, দায়ভারও তুমার। তুমি একজন করবায়, দায়ভার আমরা নিতাম কিতার লাগি? হুনরায় নি? ও তাইন কইরা বুঝি তাইন কমরুদ্দিনরে মারবা, মারিয়া বুঝি আমরার উপরে দোষ দিলাইবা, ইটা কুনু কথা অইলো নি? আচ্ছা, ও তারেক, আমি কুনতা বুঝলাম না। তুমি কইরা কমরুদ্দিনরে মারিলিবা, তাইন কইরা ইরন মিয়ারে মারিলিবা। তুমরা ইতা মারামারি শুরু করছো, মাথাত কিতা সমস্যা নি? ঠিক আছে আফা, আমি আপনার কথা মানছি। আপনারা যদি ইরনরে আর কমরুদ্দিনরে জাগা না দেইন, তে তো তারা সিটেঘাটে যাওয়ার কুনু চান্সও পাইতো নায়। আর আপনারা যদি চান্স দেইন, তে তো তারা যাইবো। ইয়াল্লা রে ভাই, কিতা যে মাত মাতো। তারা আমরার বাড়িত গেলেও বা সমস্যা কিতা? তাইন তাইন অইছইন আমরার দাদার ভাই, ছোট থাকি দাদার ভাই ডাকিয়া বড় অইছি, এরপরে হেরা আমরারে মায়াও করইন। আর তারার লগে কিতা আমরার যায়নি কও চাইন, একটু মজা ঠাট্টা করি অতটুকু। আফা, আপনে বিষয়টা তো বুঝরা না। আপনে কইরা ঢং ঠাট্টা করইন, আর এই ঢং যে কুন সময় রং অই যিবো আপনে টেরও পাইতা নায়। অতার লাগি কইরাম যে প্রশ্রয় দিলে তো মাথাত উঠে, প্রশ্রয় দেওয়ার দরকার নাই, মাথাত উঠারও দরকার নাই। আচ্ছা রে ভাই, আমি আমার আব্বারে কইমুনে, তারা দুইওজন যেন আমরার বাড়ির সিটে ঘাটে আর কুনু সময় আইন না। অইছে তো, খুশ তো এখন দুইওজন? হুনো সীমা, খুশও বুঝি না, বেজারও বুঝি না। যুদি ইরনরে তুমাতানর বাড়িত আরক দিন আমি দেখিলাইমু, আমার দুইটা চউখর মাঝে পড়ি যিবো। আল্লায় জানে, অউ দিন কিবা ইরনর কিয়ামত অই যিবো। কথাটা মনো থাকি যায়। আচ্ছা, মনো থাকবো। তে এখন যাওগি? মার্কেটো যাইতায় এখন? এখন যাইতাম মার্কেটো। সত্যি তো? না, এখন কুনু আর যাওয়া যাইতো নায়। আর মার্কেটো আজকে সম্ভব না, কারণ আব্বার মাথা খুব গরম। আব্বা কইছইন বাইরে থাকি কুনুখানো যাইতাম না। এ আফা, তুই যাগি ঘরো, আমি মার্কেটো যাই, আমার দুইটা ড্রেস কিনা। ও মা, না যাইতাম না। শালিকা। জি। যাইবায়, যাইবায়। দুলাভাই যেতো আছি, টেকা পয়সার সমস্যা না। এরে হুনো। শরম করে না নি, বিয়া না করিয়া যে শালিকা ডাকে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। বালা আছো নি রে পুত তুমি? ও বাবা, তুমারও শরীল খান বালা নি রে পুত? জি অয়, বালা আছি। কই যাইতা? আপনার শরীল গতর বালা নি? আহা, আল্লায় দুই ফুড়ি দিছলা নি আমারে। আমারে ধন্য করিলিছইন। শুকরিয়া তান দরবারো শেষ করতাম পারতাম না। আজকে অউ দুইও ফুড়ির লাগি গাঁও দুইও সেরা বুড়া, আমার দুইও পাও পড়ি গেছইন। অয় রে পুত, বালা আছি। বুড়া কিন্তু তারে লাগের চাচা, আমারে লাগের না মনে হয়। না, না, না। ও বেটা, তানরে বুড়া কইতায় কেনে, আর তুমি বুড়া অইতায় কেনে? তুমি তাইন দুইওজনর মাঝে কেউ বুড়া নায়। দুইওজনর কিন্তু বয়স অখন আটুর গেছে আছে, মানে 18 সমান অই গেছে। আচ্ছা, যাই হোক, কও চাই, চাচার গেছে কিতা লাগি আইছো? না চাচা, এমনেউ। চাচা, বুশরা বালা আছে নি? চাচি কিতা করইন? বালা আছইন নি? এই, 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 তুই বুশরার বালা বুরার খবর দে কিতা করতে? তুই চাচির খবর ল। চাচা, বুশরা বালা আছে তো? ও, অয় রে পুত, বালা আছে। আচ্ছা, আচ্ছা, রাখো, রাখো। ও বেটা, বুশরা এক নাম, এক ফুড়ি আমার, অউ বুশরাউ। কিন্তু ফুড়ি দুগু, কিন্তু বুশরা একজন না। ওই বুশরা বালা আছে, বুশরা লইয়া টানাটানি করিলা এখানে। না, চাচা। আচ্ছা, আচ্ছা, বুঝছি। কই যাইতা? বাজারো যাইতাম রে পুত। বাজারো? ও, ওই, ওই। কিতা আনতাম কউক্কা, কউক্কা, আমি যাইরাম বাজারো। আপনে যাইতা কেনে কষ্ট করি? পাগল পুয়া। দেখো চাই, না রে পুত, তেমন কুন্তা লাগি না। আমার বুশরায় কইছে, পাকনা তিতফুরল দেখি আর কি। মোটা তাজার মাঝে। ধরো 2-2.5 কেজির মাঝে একটা ইলিশা খাইতো বড় আফসোস করছে। আচ্ছা, 2-2.5 কেজির মাঝে একটা ইলিশা কত অইবো? ইয়া আল্লাহ, আপনে দাম দি কিতা করতা, হ্যাঁ? আপনে খালি কউক্কা, আমি গিয়া লইয়া আইরাম। কত দাম অইটা দি আপনার কুনু দরকার নাই। বাড়িত ফাইলে অইছে ইলিশ মাছ। পাগল। এই, তুই টেকা পাইতে কই, আমি কুনু চিন্তা করি পাইলাম না। আমি যাইরাম ইলিশার লাগি, আর 2.5 কেজি, 2 কেজি অইতো কেনে, 4 কেজি, 5 কেজি ইলিশ আমি আনমু। খাড়াও, খাড়াও, খাড়াও। বুঝায় কইছে ইলিশ খাই। সীমায় কর, তরো তাজা দেখিয়া গরুর কইলজা খাইতো, বাড়ি বাসি অইতো না, অউ যাইয়া রাতি রাতি পাগল। আপনে বাড়ি যাউক্কা, হ্যাঁ? আপনে বাড়ি যাউক্কা, কইলজা আর ইলিশ মাছ 5 কেজি না, 10 কেজি দর লাগলে। আরে আমার ইলিশ আর 12 মাসে বেটা চানপুর, অখন ফোন দিলে ট্রাক বইরা আইবো, আর গরুর কইলজা খাইতো। আমার গরু বড় টেকা তো গরু লিমু। ইরন, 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 মুখখান সামলাইলা, মুখখান সামলাইলা, চাচার সামনে আমারে না, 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 ফসাদ করিও না, পাগল। চাচা, আমার বড় শখ রে বা। একটা দিন আমার বুসরারে আমার টেকা দি ইলিশ খাওয়াইতাম। খালি যুদি আপনে খালি হুকুম দেইন, আপনে খালি বাড়িত যাইবা, আমি ইলিশা লই আইমু। পাগল ভাই, দেখো চাই, ইনো ঠেলাঠেলি ধাক্কাধাক্কির দরকার কিতা? যাও, একজন ইলিশ আইন দেও, আর একজনে কইলজা আইন দেও, পাগল ভাই। ই কিতা কইন চাচা? হি? একজনে কইলজা আনতো, একজনে ইলিশ আনতো। না, না, আমার বুসরায় বাদে কইবো, আমার মনে অয় টেকা কমি গেছে, আমি ইতা মানতাম নায়। আমি কইলজাও আনমু, ইলিশও আনমু। দরকার পড়ে আলি রান্না আজির করমু। হায় রে হায়, কই যাইতাম পাগল বুয়া। দেখো চাই এবলা। আচ্ছা, থাকো, থাকো। ও বেটা, বাদ দেও, আজকে তুমি খাম নাই। আজকে তাইন আনিলাউক্কা, চাইও দুইজনে ফসাদ করিও না, পাগল বুয়া। ইয়া আল্লাহ, চাচা, ই কিতা কইলা আপনে? আমি কুনতা বুঝলাম না। না, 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 আমি মানতাম না। আপনার রাত ধরে কইলো, আমি আমি আনতাম, আমি আমি আনতাম, আমি আনতাম। না, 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 না। কি আনন্দ আকাশে বাতাসে, আহা কি আনন্দ আকাশে বাতাসে, আহা কি আনন্দ আকাশে। এই, লুবা, এতক্ষণ কই আছলা? আম্মা, কই আছলা? তোমার ফুড়ি আমারে লইয়া গেছে, কইছে তাই অনো ঘুরাইতো, বাদে তাই লইয়া যাইবো। কিতা? আম্মা, তাই আমারে লইয়া গেছে, আর আমারে তাই তাই আমারে কিতা কইছে জানো? কইছে, "ঘরো কাম কাজ করা লাগবো, আর তুই আমার লগে আয়।" বাদে কইতে আর বড় বইন করো। আম্মা, তাই কইছে, "আফা হুন, আম্মায় রান্দিলাইবা, আর আমরা দুগুর কিচ্ছু করা লাগতো না, আমরা দুগে ফাঁকাই আই।" আম্মা, আমি ইলান শয়তানি, তুমি জানো না, তাই আমার লগে হিংসা করে। কি জাত হালত আরম্ভ করছইন দুইও বইনে, দেখরায় নি, এগুরে আরো যে মাতে লুকাইয়া। না গো আম্মা। এই, ঘরো যাও, যাও ঘরো। আম্মা, দেখলায় নি তোমার ফুড়ি আমার উপরে কিলান আত তুললো? তুমি কিচ্ছু কইলায় না? এই, হুনছা, কিতা কইতাম? তাই যে ছোট, তুই যে বড়, তুমরার মাঝে ইতা ভেদাভেদ আছে নি? ঠিক কইছো আম্মা। জিগাও তোমার ফুড়িরে, তোমার ফুড়ি কই আছলো? আমার অত জিগাজিগির দরকার নাই। দুইজন কই গেছলায়, অখান তো আমার টাইন কও। ইখান আমি কইরাম আম্মা, তোমার ফুড়ি কই গেছলো জানো নি? ইরন দাদারে তুকানিত। ইয়া আল্লাহ গো আম্মা, মিছা কথা, মিছা কথা। আমি কইরাম আমার মাত হুনো। তোমার ফুড়ি গেছলো না নি কমরুদ্দিনরে তুকানিত। বাদে আমি তাইরে রাস্তা তনে পাইয়া ধরিয়া লইয়া আইছি। ইয়া আল্লাহ, ইয়া আল্লাহ, ভাই হুনো, তুমরা যেন অউ ইরন চাচার লগে আর কমরুদ্দিন চাচার লগে ঘুরাঘুরি কররায়, মানষে তুমরারে দেখলে কিতা কইবো? ও হুনো, হ্যাঁ? আম্মা, ইতা কিতা মাতে বুঝলা? কিতা মাতে? আমরারে কিতা কইতো? আমরা দুই বইন যে গাঁওত চলাফেরা করি, বালা আছি, ইখান মানষে জানে। এরপরে তারা দুইওজনে আমরা যেখান কই ওখান কইবার আগে আইনা দিলাইন। তাইন যেন আমরারে মায়া করইন। ইখানে তো আমরার কুনু সমস্যা নাই। এরপরে জানো নি কিতা অইছে? আমরার ভাত আমরা খাইয়ার, আমরা কেউ খাওয়ার না ফিন্দার। আমরা কিতা কররাম না কররাম, মানষর ইতা কান দিয়া লাভ আছে নি? না, আমরা মানষর কথা কান দিয়া লাভ আছে। তুমি আন্দু মানষর কথা হুনতায় কেনে? তোমার ফুড়িন তো বালা। হায় রে বাবা, মানষর মুখো ধরিয়া রাখা যাইবো নি? বালা তো আমি জানরাম, বাপে জানে। মানষর মুখো, অউলান ধরিয়া রাখি দিবা, তো মানষে ও, ওলান ধরিয়া রাখি দিবা। এই, তুমরার বাপে সাফ সাফ নিষেধ দিছইন, তুমরা ঘর থাকি আর বার অইতায় না। কইয়া থইছইন। কেনে গো আম্মা? আব্বা একটা দেরি কথা কইতা কিতার লাগি? এই, তুমরার বাপর কাছে বাইরে তনি বিচার আইছে, অতার লাগি কইছইন ঘর তনি বারাইতায় না। বুঝলাম না আম্মা, বিচার কে দিত আমরার নামে? আমরা কিতা এমন করছি যে গাঁওর মানষে আইয়া তুমাতান কাছে বিচার দিত? আমরা তো কুনু উল্টা পাল্টা কিচ্ছু করছি না, এ বুসরা, করছি নি গো? না তো। আমরা আমরা দুই বইনে মিলিয়া কেউর বালা কাম না করতে পারি, কেউর ক্ষতি করি না, আমরা বাদ কামও কিচ্ছু করি না, না নি গো? আমরা বালা। আমরা কাম করি। আমরা কাম করি। আমরা বালা। ইয়া। আম্মা। হ্যাঁ? ঝাড়ু দিল, আমরা ঘরো যাইয়া দি। ঘরো যাই দে, আচ্ছা, আচ্ছা, আচ্ছা। আম্মা, হ্যাঁ? ও দেখো, ও দেখো, ও দেখো, ও দেখো, ভাই দেখিতা। এই, এই, তোমরা না করছো বা যাইতা না পারে, তোমরা বাবা না করছইন। আম্মা, আইরাম, আইরাম। কি দিল পিরিতের বেড়া, লিজুর। এই, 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 সোনা পুত, সোনা পুত, ছাড়ো, ছাড়ো, ছাড়ো। রাখো, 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 রাখো। ও বাবা, তোমার তানর হক্কল আশা আমি ফুরাইমু। দোয়াই আল্লাহর, আমারে ছাড়ো, আমারে ছাড়ো। ও পুত, ফালাইও না। আপনারে ছাড়তাম না, আগে কথা দেউক্কা। কথা দিলাম, হক্কলতা পূরণ করবো। ঠিক আছে তো? অয়, অয়, অয়। কথা বেশ সময় তো না। বেশ সময় তো না। আহসান রব্বিল আলামিন। হারাও রে বাবা, হারা, হারা। আপনে যে দতা দতরা লাগের, আমরা আপনার কুলো আছলাম। বাবা রে, আমার জান আল্লাহর আরশো আছিল রে পুত। আমি বুঝবাইছি আমার জানো কিলা অইবো, যদি ছাড়তায় বেটারি। শেষ, খাস অই গেলাম, কথাখান আমি ভাঙ্গি গেলাম। আমার উপরে ভরসা রাখছেন না রে আপনি। না রে, ওই রে, ও সোনার মাই গো, পাগল ফুয়াইন। আচ্ছা রে বাবা, হল কও চাই। চাচায় তোমার তানর কোন আবদার খানতা পূরণ করতাম? কিতা খিয়াল কওয়ার কইলাও, পাগল ফুয়াইন। বেশি কুন্তা না, একটাউ আবদার। ওই যে ইরন আছে আর কমরুদ্দিন আছে, ও দুইটা মানুষ যাতে আপনার বাড়ির সিটে ঘাটে না যায়। যদি যায়, আমরা সব দায়ভার বহন করতে অইবো আপনারা। পাগল ফুয়াইন, দেখো চাই, হাসারতির পাগল অই গিরায় বেটায়। দূর, বুড়বক অকল, ও বেটায়। ই যা এরার লগে তুমরা লাগলায় কিতা লাগি, এরার পিছে ছুটলায় কিতা লাগি, আমারে অখানতা কও চাই। এরা না থাকে, এরার লগে আমি একটু মাতলে, তারা আমার লগে একটু মাতলে, আমার মনখান একটু বালা থাকে, সময় তো একটু বালা যায়। পাগল ফুয়াইন। চাচা, আসলে আপনে ঘটনা বুঝরা না তো। এরা আপনার লগে গফো যায় না তো, এরা অইন্য মতলবে যায়, এরার ভিতরে শয়তানি। পাগল ফুয়া, ইতা কিতা মাতস বেটা? কথা গেছিন কিতা হাছানি? কই, আমি তো ইলা কুন্তা পাইলাম না। চাচা, অত কুন্তা বুঝাত যাইরাম না, বুঝতাম চাইরাম না। আপনারে যেখান কইছি, আপনে যে কথা দিছইন, এখন আপনে কথা দেউক্কা। এরা দুইজন মানুষ আপনার বাড়িত যাইবো নি, আপনে সিটে ঘাটে জাগা দিবা নি? যদি দেইন, তাইলে যেখান কইছি অউ কাম করমু, আর যদি দেইন না, তাইলে আলহামদুলিল্লাহ। দেখো চাই, খালি বিয়াখলামি করো, পাগলামি করো কেনে? আচ্ছা, এখানতা কও চাই। তারা আমার বাড়িখানো গেলে তুমরার কিতা সমস্যা? আর না গেলে কিতা সমস্যা? চাচাজি, সমস্যা তো কইয়া শেষ করতাম পারতাম না। চুরা করি কই। ইয়া আল্লাহ, কওয়া লাগবো নি? হুনউক্কা, আমি কই। কই। বাঙ্গিয়া কইলে বলদেও বুঝে। ও। আপনে মুরব্বি মানুষ। ও। আপনারে সব তো আমি খুলিয়া কইতাম পারতাম না। আচ্ছা। অতার লাগি টে কইলে তো আপনে টেঙ্গে যাওয়ার কথা। আচ্ছা। ইতা দুইটা মানষর মতলব বালা নায়। আমরা জিনিসটা বুঝতাম পারছি, এর লাগি কইরাম। ই দুইটা মানষরে আপনে সিটে ঘাটে জাগা দিবা না। যদি দেইন। ইলা কইন না। আসলে চাচাজি, এই দুইটা মানুষ শয়তানর লাঠি। আচ্ছা। এর লাগি কইরাম, তারারে আপনার বাড়ির সিটে ঘাটে জাগা দিবা না, নাইলে তো বুঝরা। পাগল ফুয়াইন, দেখো চাই, এবো আমি গেছি না জাগাত, দেখো চাই, পাগলামি না করিয়া বুঝাইতায় না। আমি কইমু, আমি বড়। যা, যা, আমি জিতাম। আয়। আম্মা! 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 ও আম্মা! আম্মা! এই, কিতা অইছে? তুমরা চিল্লাচিল্লি করো কেনে? কিতা বেশ কামাই আইছো গিয়া? মাত আছে, দরকারি মাত। কও চাই। খুব ইম্পর্টেন্ট মাত। হ্যাঁ? খুব জরুরি মাত। বুঝলাম না। ইগিয়ে কয় জরুরি মাত, হিগিয়ে কয় ইম্পর্টেন্ট মাত। তে মাতো না কেনে তুমরা? আম্মা, তারেকে আর কামাল ভাইয়ে কইছইন, ইরন দাদা আর কমরুদ্দিন ভাই যেন আমরার বাড়ি বায় না আইন। যদি আইন, তে তারা মারিয়া যেছাতা করিয়া বই থাকবো, পরে সব দোষ আমরার ঘাড়ো ফালাইবো। তো আমরা দুইও বইনে ডিসাইড করছি, ডিসিশন নিছি যে এরা আমরার বাড়িত আর আইতে পারতো নায়। ইখান তারেকর বাপর বাড়ি না, আর কামালর বাপর বাড়ি না। কথা বুঝছো নি? ইখান আমার জামাইর বাড়ি, তুমরার বাপর বাড়ি ইখান। তো কিতা অইছে? কিতা অইছে? কিতা অইছে? তারা ই বাড়িত আইবো। কিগিয়ে কিতা করে না করে, পরে দেখমু। তুমার বাড়ি তারা আইতো, আইতে পারবো, সমস্যা নাই। কিন্তু তুমি তো জানো, হি দুগুর মাথা গরম। কুন সময় কিতা করবো ঠিক ঠিকানা নাই। আর তারা বুড়া মানুষ, তারার জান লইয়া ইয়া নফসি, ইয়া নফসি করবো বাদে। এর থাকি বালা অইবো, এরারে বাদ দেও, কও যে আমরার বাড়ি বায় আর আইতো না। এই, আমি একটা বিষয় বুঝলাম না। অতদিন তুমরা দেখলাম দাদার পাগল আছলায়, এখন দেখি আখতা ধরি মরি অউ দুইওগুর পাগল অই গেলায়। কারণটা কিতা? আম্মা, অতদিন আছলাম আমরা ডালে ডালে, বুঝছি না কিচ্ছু, এর লাগি আতারে ফাতারে ঘুরছি। এখন আমরা মেইন ডালো ধরছি তো, অতার লাগি আমরা পাগল অইছি। নানি রাফা? এই, আম্মার সামনে ইলান মাতইন না, পাকনি কুনানো। ও আম্মা, তাইর মাত হুইন্নো না। আমি কইরাম কিতা, এমনেও বুঝছো নি? ই দুইও বুড়া মানুষ আমরার বাড়িত আয়ও বা কিতার লাগি? এরা কিতার লাগি আমরার বাড়িত আইতো? না করি দিলাও, কও যেন আমরার বাড়ির সিটে খাটে যেন আর আয় না। আর যদি আয় তে তো তারেক আর কামালে যেটা করার করবো, আমরা ইতা কিছু জানি না। এই, তোরার দাদাইন আমরার বাড়িত আইবা। আর ও দুইওগুরে না করি দিস, আমরার বাড়িত আইতা না। আইবো তো আমি ঠেং টুং কাটিয়া ভাঙ্গিয়া করে ছাড়ি দিমু। ও আম্মা, এরা কিতা তুমার বাড়ি বায় আয় নি? 12 বছরে একবার আয় না। আর তারা বাড়িত কিতা করতো? তারার লগে তো আমরা বাইরে দেখা করি নাই। এই, বেশরম ফুরি দুইওগু। তুমরা এক কাম করো, ঘরো যাও, লইতাম নি ঝাড়ু এখন। আম্মা! হ্যাঁ? ইতা করো কেনে? এই ফুরিন খাইলিবে এখন তো দুচুম দিলাইমু, যাওগি ঘরো। আম্মা। কি দিল পিরিতের কত বড় বেশরম বেহায়া নির্লজ্জ। ও আম্মা, হুনো, যেখান কইছি না নি, অখন আব্বা আইলে আব্বার কানো দিও, কারণ বালা কথা কইছি, বাদে প্রবলেম। হায় রে হায়, ও তারে, আমি মনো করছি তুমার লগে গেছে। ও কামাল, আমি মনো করছি তুমরার লগে গেছে। ও দেখি তুমরার লগে নাই, তা গেল কার লগে রে? কিতা কইন চাচা, হে? নাকো দড়ি দিয়া আমরারে ঘুরাইছে, আমরারে একবারে রাস্তার ভিখারি বানাইলিছে খাইতে খাইতে। আমারে একবারে মতুর করি লইছে, অত মায়া করিয়া তাইরে খাওয়াইলাম, ও বেইমানি রে। আমার পাগল ফুরি। আর পাগল কইও না। আর আমরারে কম করছে নি বা, বুড়া কালো? বুড়া কালো আমরারে কম করছে নি? হকলর মুখখান বন্ধ কর। আমরারে যে পাগল কইয়া কইয়া নাচাইলায় তুমিও। অখন ফুরিন কই? ফুরি কই? পাগল, আমি কিতা কইতাম? বাবা, আর পাগল ফুয়া, পাগল ফুয়া কইও না। ও পাগল ফুয়া কইয়া, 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 আই অত বড় কাম বাড়াইছো। ওবা, ওবা চাচা, অখান তো আমারে কও। গেছে কোন দিন? কালকে গেছে না আজকে সকালে গেছে? বাবা রে, ও বাবা, কালকে গেছে রে বাবা, কালকে গেছে। আমি তো মনো করছি, আমরা দুইজনে মনো করছি, তুমরার লগে গেছে, তুমরার গেছে গেছে, তুমরার নিছে। অখন যত তুমরার গেছে না, আমি তুমরার বাড়ি ঘর গিয়া ভাঙ্গি দিতাম। তুকাইতে আইছে হেরা না রে। আমি কই, ও পাগল দুই কেউ মিলে নিশ্চয়। তুমি আর মাতিও না, তুমি পাগল পাগল কইয়া ফুরি দুইওটারে তুমি নষ্ট করছো। মায়া করি করি। তুমি আর পাগলামি করিও না। অইছে, অইছে, উঠো, কান্দিও না, উঠো। উঠো, উঠো। ধরো, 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 ধরি যাই, ধরো, তার নাই তো নাই অইছে, তারে বাবা, বকল রে। আয় রে, আয়, আয় রে, আয়, কি লাগে? দুষ কিতা ইখানো জানো নি? না রে বাবা, হুনো চাইন, পাগল ফুয়া, দুষ কই পাইতাম? ওবা, ঘটনা কিতা আমি তুমারে কই, তুমি হুনো। ইতা অইলো জোয়ান জোয়ান ফুরিন, ইতারে তুমি ঘরো রাখতায়, দিলাইলায় গাছ চাইরা, ইতা বালা থাকতো কিলা? কও চাই, আর অতখান বয়স অইছে, তুমার কর্তব্য আছিল এরারে তুমি বিয়া দিতায়, এরারে বিয়া দিবার লগে তো তুমার লগও নাই, খালি এন্ডে ফুত, হেন্ডে ফুত, হেন্ডে ফুত ডাকতো, তারা তারার কাম করিলিছে। ওরে বাবা, আর কইয়া আমারে শরম দিও না, আর ছোট করিও না। আমি বুঝতাম পারছি না, আমার বাইচ্চাইন্তরে আমি মায়া করি করি, মায়া করি করি, অত পাগলামি করিয়া কেমনে দিয়া আর কারা শিয়ান অই গেছইন, আমি কইতাম পারি না, চকুর মনে। অখন আর কাইন্দা কিতা করতায় কও চাই? যা অইবার তো অই গেছে, তারা তো দুইওগু, তারা দুইওগুর পথ ধরিলিছে, ভাগিয়া গেছে। হ্যাঁ? কে ভাগছে? ও হুনো বা। কে ভাগছে কইতা পারইন না নি? না। অত সময় কুন গীত গাইলাম, আমি বুশরা সীমার কথা কইরাম, তারা যে আমরারে যে দাগা দিয়া ভাগিয়া গেল। আমার বুশরা বা। ওই! এই, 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 এই। আমার কইলজা ছিল দিয়া। এই, এই, খাড়াও, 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 বুঝো, আগে বুঝো, ফেমাইও না। বুঝো। কে ভাগছে? আরে, তে অত সময় তুমি কান্দাকাটি করলা কেনে? তুমার ফুরি দুইওগু বা। ভাগছে না। আমার ফুরি দুইওগু, তারা নানা বাড়ি একলা গেছে। আমি তো মনো করছি তুমরা দুইওগু মনো লই দুইওগুর লগে গেছো। অখন তো আমি কান্দরাম অখানো যে তারা একলা তারা নানা বাড়ি গেছে। বালা থাকিয়া পৌঁছিছে না কুনু রাস্তাত কুনু সমস্যা অইছে, অউ চিন্তা কররাম। অউ ঘটনার লাগি অলা মাটিত পড়ি কান্দা লাগে নি, হি? ওরে বেটা, আমি তো কানমু না নি, আমার বাইচ্চাইন্তরে বড় করছি আমার হাতে, আমি ভাই। মায়ার বাইচ্চাইন রে বাবা। এ দেখো, কদরিছর ফুরিন নায় নি। অত সুজা নায়, পর পুরুষর লগে ভাগিয়া যাইতা। পাগল ফুয়াইন।